ప్రియమైన స్నేహితులారా, వెలుగు సందేశం అనే ఈ కార్యక్రమానికి ఇదే మా ఆహ్వానము. వెలుగు మానవుని యొక్క జీవితంలో చాలా ప్రాముఖ్యమైన పాత్ర వహిస్తున్నది. వెలుగు యొక్క విలువ మనకు రాత్రి వేళ కరెంటు పోయినప్పుడే మనకు తెలుస్తుంది. ప్రపంచంలో మొత్తం మీద 10 మిలియన్కి పైగానే ప్రజలు కరెంటు లేని ప్రదేశాల్లో, చీకటిలో నివసిస్తున్నారు. వారి కొరకు మేము సౌర దీపాలు, అంటే సోలార్ ల్యాంప్లు ఇవ్వడానికి మేము పూనుకున్నాము. ఇదివరకు కొన్ని గ్రామాల్లో పంచినాము. ఈ కార్యక్రమంలో మీరు జార్ఖండ్లో ఒక ట్రైబల్ గర్ల్, ఒక అమ్మాయికి ఆమె కరెంటు లేక కిరోసిన్ ల్యాంప్లు చదువుతూ కష్టపడుతుండగా, మేము అక్కడున్న పాస్టర్ మాకు సమాచారం అందించినప్పుడు మేము అక్కడికి వెళ్ళాము, సర్వే చేసాము. తర్వాత జమ్మా అనే అమ్మాయికి మేము సోలార్ ల్యాంప్ ఇవ్వడం జరిగింది. ఆమె అనుభూతి మీరే ఆ మాటలో మీరు వినండి. Thirteen-year-old Gemma aspires to study well and come up in life. But unfortunately, her father passed away. Her grandmother is taking care of her. When I return home from school, it will be late and I have to complete my studies in the light of a kerosene lamp. She has to study in the light of a kerosene lamp, not because she chose to. She has no choice, as their village has no electric supply. All the village children study and do all their work in the light of the kerosene lamp. Gemma's grandmother is not new to this. From her childhood, she was used to darkness and grew up with it. For us, seeing light is a dream. We don't have electricity at all. We have been accustomed to these kerosene lamps. I work in the field as a laborer. What I earn is only sufficient for our living. Jayam was unaware of the solar lamps, but when she heard of them, she was disappointed that she could not afford to buy one. Jayam worried about her granddaughter. They prayed to Jesus for the light. Local pastor Samson contacted Son A. Lumiere for the needful. Gemma could not believe her eyes when the Son A. Lumiere team came home to gift her a solar lamp. The best moment has come in Gemma's life, the time to switch on the solar light. Gemma loves to read in cool white solar light. Next day morning, she rushed to school to tell her friends about the new light in her life. Now Gemma is happy and is in her 8th standard. I can now study in clean white light, no more fumes and no more dim light. Thank you, Son at Lumiere, for providing the solar light. Son A. Lumiere delights in lighting up the lives. They provided solar lamps for over 30 houses, community lighting for one village. जब सनलाइट इस पे गिरते हैं ना, वहां से कनेक्शन चार्ज कंट्रोल पड़ेगा, यहां से बैटरी में जाएगा आने के, लेकिन रोशनी है 1200 लक्स का, समझ में नहीं आता। जैसे आधा ट्यूबलाइट होता है ना, उससे बढ़कर ही देते हैं। Donors, your donations not only expels darkness but also illiteracy. There are 10 million people living in darkness even today. They are waiting to come into light. Probably with your donation they will. Send in your donation to Son A. Lumiere, Hyderabad. వెలుగు సందేశం అనే కార్యక్రమంలో ఇలాంటి సాక్ష్యాలు, అంతేకాకుండా
జీవితంలో చీకట్లో నుంచి అంధకారంలో నుంచి వెలుగులోకి వచ్చిన కొంతమంది జీవితాల సాక్ష్యాలు మనం చూస్తాము. అంతేకాదు సందేశాలు, దేవుని వాక్యం సందేశం కూడా మనము వింటాము. ఈరోజు సందేశంలో భాగంగా లూకా సువార్త 24వ అధ్యాయంలో జరిగిన సంగతిని మీకు చెప్తాను. ఇది లూకా సువార్త 24వ అధ్యాయంలో మొదట ఉన్నది ఏమంటే, ఆదివారం పొద్దునే చూడండి, మీరు మీ బైబిల్లో మీరు తీసు చూసుకోవచ్చు. లూకా సువార్త 24వ అధ్యాయంలో ఆదివారం తెల్లవారుచుండగా ఆ స్త్రీలు తాము సిద్ధపరిచిన సుగంధ ద్రవ్యములను తీసుకొని సమాధి యుద్ధకు వచ్చి అని చూస్తున్నాం. అంటే ఇది ఈ ఆదివారం అంటే ద ఫస్ట్ సండే. ఈరోజు క్రైస్తవులందరూ యేసుక్రీస్తు యొక్క పునరుత్థాన దినాన్ని ఆచరిస్తూ సంబరాలు జరుపుకుంటున్నారు కదా. ఇది మొట్టమొదటి ఆదివారం. ఇది ఆదివారం తెల్లవారుచుండగా అనే మాట ఈ 24వ అధ్యాయంలో మొదట్లో ప్రారంభమైంది. అంటే ఈ స్త్రీలు ఎవరంటే, వాళ్ళు ఏం చేశారంటే తాము సిద్ధపరిచిన సుగంధ ద్రవ్యములను తీసుకొని సమాధి యుద్ధకు వచ్చి అని అంటున్నారు అని రాయబడింది. ఈ అధ్యాయం మొత్తము మనము వచనం మనం చూసుకుంటూ పోతాము. వీళ్ళు సుగంధ ద్రవ్యములు ఎందుకు తీసుకుని వచ్చినారండి? సుగంధ ద్రవ్యములు దేనికి వాడతారంటే, డెడ్ బాడీకి పూయడానికి వాడతారు. ఎందుకంటే డెడ్ బాడీని ఇంకా ఎక్కువ రోజులు భద్రపరచాలనుకుంటే సుగంధ ద్రవ్యములు పూసి పెడతారు. మీకు ఉదాహరణకి ఆదికాండం 50వ అధ్యాయంలో యాకోబు చనిపోయినప్పుడు, యోసేపు యొక్క తండ్రి యాకోబు చనిపోయినప్పుడు ఆయన చెప్తాడు, నన్ను ఇక్కడ పూడ్చిపెట్టద్దు, మీరు పాతిపెట్టద్దు, నా పితృల స్థలంలో పాతిపెట్టమని చెప్పినాడు. అప్పుడు యోసేపు వాళ్ళందరూ దానికి సుగంధ ద్రవ్యములు రాస్తారు. సుగంధ ద్రవ్యం రాయడం ఉద్దేశం ఏంటంటే, చనిపోయిన శరీరాన్ని చాలా రోజులు భద్రపరచవచ్చు, ప్రిజర్వ్ చేయవచ్చు. అంటే వీళ్ళ ఉద్దేశం ఏంది, యేసు ప్రభు తిరిగి లేయడు, ఆయన దేహానికి సుగంధ ద్రవ్యం రాయాలని వాళ్ళ ఉద్దేశం. చూడండి, శిష్యులే కానీ నమ్మలేదు ఆయనలే. 2వ వచనం చూస్తే, సమాధి దగ్గర ఉండిన రాయి దొర్లింపబడి ఉండేట చూచి లోపలికి వెళ్ళేది, కానీ ప్రభు అయిన యేసు దేహము వారికి కనబడలేదు. అంటే వాళ్ళ ఎక్స్పెక్టేషన్ అంతా యేసు ప్రభు యొక్క దేహం, వాళ్ళ అనుకునేదంతా యేసు ప్రభు యొక్క బాడీ ఎట్లా ఉందో చూసామని వెళ్ళారన్నమాట. మీరు గమనించండి, లూకా సువార్త 23వ అధ్యాయము 55-56 వచనాల్లో చదివితే వీళ్ళు చాలా తెలివైన వాళ్ళు. 50వ వచనం చదువుతున్నా, అప్పుడు గలిలయ నుండి ఆయనతో కూడా వచ్చిన స్త్రీలు వెంట వెళ్ళి ఆ సమాధిని, ఆ దేహమును ఎలా ఉంచబడినో చూచి, బాడీ ఎలా ఉంచి ఆ పొజిషన్ని నోట్ చేసుకున్నారు. అంటే ఒకవేళ ఆయన లేయడానికి ప్రయత్నం చేసినాడు కొద్దిగా అని అనుకున్నారు. మళ్ళీ ఏం చేసినారు, 56వ వచనంలో సుగంధ ద్రవ్యము పరిమళ తైలము సిద్ధపరచి ఆజ్ఞ చొప్పున విశ్రాంతి దినమున తీరికగా ఉండేది. అంటే వీళ్ళు విశ్వాసులే కానీ ఇంకా పాత నిబంధన పాటిస్తున్నారు. మరి ఎందుకు విశ్రాంతి దినం తీరిక ఉండాల్సిన పని లేదు? ఎందుకు యేసు ప్రభు చెప్పాడు, యేసు ప్రభు ఏమన్నాడు, ఇదివరకు నేనును నా తండ్రి పని చేయిచూనే ఉన్నామన్నాడు. తీరికకు అవకాశం లేదు. సరే గమనిద్దాము. అంటే ఈ స్త్రీలు వీళ్ళు యేసుక్రీస్తు తిరిగి లేస్తాడని వాళ్ళు నమ్మలేదు. వాళ్ళకి సమాధిలో పోయిన వాళ్ళు ఆశపడింది ఏంది, యేసు దేహం కనపడుతుంది, సుగంధ ద్రవ్యములు పూసేస్తామని అనుకున్నారు. అట్లా కాలే. తర్వాత 4వ జనంలో ఇన్నిని గురించి వారికి ఏమీ తోచకుండగా ప్రకాశమానమైన వస్త్రములు ధరించిన ఇద్దరు మనుషులు వారి యొద్ద నిలబడిరి. గమనించండి, ఆ ఇద్దరు మనుషులు ముందు లేరు, తర్వాత వచ్చినారు. వాళ్ళని చూసి వీళ్ళు భయపడి ముఖములు నేల మోపి ఉండగా, సజీవుడైన వాణిని మీరెందుకు మృతులలో నుండి వెతుకుచున్నారు, ఆయన ఇక్కడ లేడు అని ఆ దేవదూతలు చెప్తున్నారు. గమనించండి, అక్కడ దేవదూతలు ఇద్దరు కనపడి వీళ్ళకి ఒక వర్తమానం ఇస్తున్నారు. అయోమయం లేదు. ఆ తేటైన సందేశం ఏం చెప్తున్నాడు, ఆయన ఇక్కడ లేడు, ఆయన లేచి ఉన్నాడు. అన్న ప్రేమైన వాళ్ళరా, ఆయన ఇక్కడ లేడు అనే మాట చదివినప్పుడు నాకు అంత కలరమైంది. దేవుడు సర్వాంతరామి కదా, ఎక్కడైనా ఉంటాడు. ఆయన ఇక్కడ లేడు అంటే ఏంది, ఆయన మృతులలో లేడు, సజీవుడైన వాడిని మీరు ఎందుకు మృతులలో వెతుకుతున్నారు? ఇది ఎలా ఉందంటే, హైదరాబాద్కు పోయి కుతుబ్ మీనార్ చూసినట్లు, లేదా ఢిల్లీకి పోయి చార్మినార్ ఎత్తినట్లు ఉంటుంది అనమాట. వీళ్ళు సజీవుడైన వాడిని మృతులలో అడ్రస్ ఎదుగుతున్నారంటే అది వాళ్ళ సరైన అవగాహన లేదు, నమ్మలేదు వాళ్ళ మాట. ఆయన ఇక్కడ లేడు, ఆయన లేచి ఉన్నాడు. సందేశం తేటగా వచ్చేసింది. వాళ్ళు ఏమన్నా అనుకోండి, దేవుడు వాళ్ళకి ప్రేమించే సందేశం తేటగా వేసిన, ఆయన లేచి ఉన్నాడు, ఆయన ఇక్కడ లేడు అని చెప్పినప్పుడు ఆయన మాటలు మీరు జ్ఞాపకం చేసుకోండి అని 7వ వచనంలో చెప్తున్నారు. వారు ఆయన 8వ వచనంలో ఉందండి,
అప్పుడు వారు ఆయన మాటలు జ్ఞాపకం చేసుకుని సమాధి యొద్ధ నుండి తిరిగి వెళ్ళి ఈ సంగతులన్నీ 11 శిష్యులకు తక్కిన వారందరికీ తెలియజేసిరి. సో ఈ స్త్రీలు శిష్యులకు 11 పోయి ఈ సమాచారం అందించినారు. అందించినప్పుడు వాళ్ళకి ఎట్లా ఉన్నాయంటే చూడండి, అయితే వారి మాటలు వీరి దృష్టికి వెర్రి మాటలుగా కనబడను అన్న. వెర్రి మాటలు ఎందుకు? యేసుప్రభువు ముందే ఎన్నోసార్లు చెప్పినాడు, నేను శ్రమపడాలా, శిలువ వేయబడాలా, చనిపోవాలా, తిరిగి లేస్తానని ఎన్నోసార్లు చెప్పినాడు. ఆయన మాటలు నమ్మలే. ఇప్పుడు దేవదూతలు కనపడి మాకు ఇట్లా లేచినాడని చెప్పినారంటే కూడా నేరుగా వచ్చిన సందేశాన్ని కూడా వాళ్ళు నమ్మలే. వీరి దృష్టికి వారి మాటలు వెర్రి మాటలుగా కనపడను అని అన్న. యేసుప్రభువు మాటలే నమ్మనప్పుడు ఈ స్త్రీలు చెప్పిన మాటలు వాళ్ళు ఎవరు నమ్ముతారు? నమ్మలే. ఇప్పుడు చూడండి 12వ వచనంలో, అయితే పేతురు లేచి సమాధి యొద్దకు పరిగెత్తిపోయి వంగి చూడగా, మరి ఎంత దూరం ఉందో వాళ్ళు ఉండే ప్రదేశం నుంచి సమాధులు ఎంత దూరం ఉందో తెలియదు కానీ, అయితే పేతురు పరిగెత్తిపోయి లోపల చూసినప్పుడు అక్కడ నారబట్టలు మాత్రమే ఉన్నాయి. అతడు జరిగిన దాన్ని చూసి ఆశ్చర్యపడుచు ఇంటికి వెళ్ళాను. గమనించండి, పేతురు సమాధి దగ్గరికి పోయేటప్పుడు పరిగెత్తిపోయినాడు, వచ్చేప్పుడు పరిగెత్తి వచ్చినట్టు లేదు. అక్కడ నెమ్మదిగా ఆశ్చర్యపడుతూ ఇంటికి వెళ్ళినాడు. తారుమారుగా ఉంది, ఉల్టా అంటారు కూడా, తారుమారుగా ఉంది. ఏంది యాక్చువల్లీ పోయేటప్పుడు నెమ్మదిగా పోయి ఆడ ఖాళీ సమాధి చూసి అరే యేసుప్రభు తిరిగి లేచినాడన్నాను సంతోషంతో పరిగెత్తుకుంటూ వచ్చి అందరికీ చెప్పాలా? అట్లా జరగలే. దాని తారుమారుగా ఉల్టా జరుగుతుంది. ఆయన జరిగిన దాన్ని ఆశ్చర్య ఎప్పుడు ఆశ్చర్యపడాలా? యేసుప్రభు లేకుండా సమాధిలోనే ఉంటే అరే ఆయన లేస్తానని చెప్పినాడే లేలేదే అని అప్పుడు ఆశ్చర్యపడితే బయట రావాలా, తారుమారైతుంది. గమనించండి మిత్రులారా, 13వ వచనం చూడండి, ఇదిగో ఆ దినమందే. అంటే ఆ దినం అంటే మనం 24వ అధ్యాయం మొదటి వచనంలో ఆదివారం నాన్న ఉంది కదా, అదే దినమును. ఆ దినం అంటే అదే రోజు. అదే రోజు ఇద్దరు యెరూషలేము నుంచి ఎమ్మాయిను గ్రామంకు వెళుతూ ఉన్నారు. వాళ్ళిద్దరూ మాట్లాడుకుంటూ పోతున్నారు. వాళ్ళు మాట్లాడేది కూడా ఏది, ఆ ప్రజెంట్ అప్పుడు జరిగిన సందర్భాన్ని గురించి మాట్లాడుకుంటూ పోతూ ఉన్నారు. అయితే 15వ వచనంలో వారు సంభాషించు ఆలోచించుకుంటుండగా యేసు తానే దగ్గరకు వచ్చి వారితో కూడా నడిచెను అన్న. వాళ్ళు గుర్తించలే, వారి కళ్ళు మూయబడి ఉండే. ఇతరులు గమనించండి, ఇద్దరు శిష్యులు వారు జరిగిన సంఘటనల గురించి మాట్లాడుకుంటూ పోతున్నారు. యేసుప్రభుజీ యేసుప్రభు అడుగుతున్నాడు చూడండి. యేసుప్రభు ఎంత ఫ్రెండ్లీ ఉన్నాడు చూడండి. ఎవరు అగంతకులు కదా వాళ్ళు, ఎవరు కొత్త వాళ్ళు అని అంటే వారితో ఆయన పరిచయం చేసుకున్నాడు. ఏం సంగతులు మాట్లాడుకుంటున్నారు, ఎందుకు దుఃఖముఖులై ఉన్నారని ఏం మాట్లాడుకుంటున్నారు అడిగితే అప్పుడు వాళ్ళు అంటున్నారు, ఈ దినములలో జరిగిన సంగతులు నువ్వు ఒక్కడవే ఎరుగవా అని వీళ్ళు ఆయనకు సువార్త చెప్తాను చూడండి. 19వ వచనం చూడండి, నజరేయుడు అని యేసు గురించి సంగతులే, ఆయన దేవుని ఎదుటను ప్రజలందరి ఎదుటను క్రియలోను వాక్యంలోను శక్తిగల ప్రవక్త అయి ఉండెను. మన ప్రధాన యాజకులు అధికారులు ఆయనను ఎలాగో మరణశిక్షకు అప్పగించి సిలువ వేయించడం నీకు తెలియదా అన్న. వీళ్ళు ఎవరితో మాట్లాడుతున్నారు అనేది, యేసుప్రభుతో నేరుగా మాట్లాడుతున్నారు. నీ ఎరుగా నీ ఎరుగా. చాలాసార్లు జరిగేదేమంటే ప్రసంగికులు ఎక్కడన్నా సందేశం ఇవ్వమని చెప్పినప్పుడు అక్కడ కూర్చున్న ఆడియన్స్ గురించి ఏం తెలియకుండా సందేశం ఇస్తారు. ఆ విశ్వాసులు అవిశ్వాసులు ఏమైనా అవసరం వాళ్ళకి, ఏ వాళ్ళు సిద్ధపడిన సందేశం చెప్పుకుంటూ పోతారు. మన కూర్చున్న మన వీ షుడ్ నో అవర్ ఆడియన్స్, మన ఎవరెవరు ఉన్నారో వాళ్ళు తెలుసుకొని మాట్లాడాలి. ఇక్కడ ఏమంటారు చూడండి, మేము ఇస్రాయేలును విమోచించేవాడు ఈయనని మేము నిరీక్షించి, వీ హ్యాడ్ హీ వా వీ కెన్ నెవర్ సే హీ వాజ్ గుడ్, హీ వాజ్ వెరీ పవర్ఫుల్. మనం దేవుని మాటకు వచ్చినప్పుడు హీ వాజ్ గుడ్, హీ వాజ్ పవర్ఫుల్ అనే మాటలు, వాజ్ అనే మాట మాట్లాడకూడదు. ఎందుకంటే ఆయన ఈరోజు శక్తి గలవాడు, నిన్న శక్తి గలవాడు, ఈరోజు శక్తి గలవాడు, రేపు కూడా శక్తి గలవాడు. మనకు నడుస్తుంది అదే ఆయన మంచోడుగా ఉండాడన్నా అంటే మనకు మన మనుషులకు మనకు నడుస్తుంది, కానీ దేవునికి ఆ మాట చెప్పకూడదు. ఆయన ఈయనే నిరీక్షించుంటే మీరు జరిగి ఆయనకి వీళ్ళు నేరుగా స్వార్థ చెప్తా ఉన్నారు. అయితే 22వ వచనం చూడండి, అయితే మాలో కొందరు స్త్రీలు తెల్లవారగానే సమాధి యొద్దకు వెళ్ళి ఆయన దేహం కానక వచ్చి కొందరు దేవదూతలు తమ కనపడి ఆయన బతికి ఉన్నాడని చెప్పి మాకు విస్మయం కలిగేసి అన్న. యేసుక్రీస్తు బతికి ఉన్నాడని చెప్తే వీళ్ళకి విస్మయం కలిగిందా? ఆయన ఇంకా లేయలేదంటే విస్మయం పడాలి, కానీ ఆయన బతికి ఉన్నాడంటే విస్మయం కలిగేసినాడు. సరే, అలాగ జరిగిన సంగతులు ఏమైంది, వాళ్ళు మాట్లాడుకుంటూ పోతూ ఉన్నారు.
గమనించండి, 29వ వచనంలో వారు సాయంకాలం కావచ్చింది. అంటే ఏంది, ఈ అధ్యాయం ప్రారంభమైంది ఆదివారం పొద్దున. ఆదివారంలోనే ఆ దినమందే 13వ వచనం చూసాం. మళ్ళీ 29వ వచనంలో సాయంకాలం అంటే అదే రోజు జరిగిన సంఘటన. వాళ్ళు చీకటి పడుతుంది, మా ఇంట్లో రా, మాతో కూడా ఉండి భోజనం చేసి ఆయన పోండి అని చెప్పి కూర్చున్నారు. భోజనం చేయుచుండగా ఆయన ఒక రొట్టెను పట్టుకుని స్తోత్రం చేసి దాన్ని విరిచి పంచిపెట్టగా 31వ వచనం గమనించండి, వారి కన్నులు తెరవబడి ఆయనను గుర్తుపట్టిరి. అంతటా ఆయన వారికి అదృశ్యుడాయను. నోట్ దిస్ వర్డ్, ఆయన అదృశ్యుడైనటంటే అందరూ కూర్చొని ఉన్నారు, భోజనం చేస్తున్నారు. ఆ రొట్టె విరిచిన వెంటనే, వీరి కళ్ళు తెరవబడిన వెంటనే, ఆయన గుర్తించిన వెంటనే ఆయన అదృశ్యుడైపోయినట్టు ఏమర్థం వస్తుంది? గోడలో నుంచి వెళ్ళిపోయినాడు అంతే కదా, మధ్యలోంచి వెళ్ళిపోయిన అకస్మాత్తుకు వెళ్ళిపోయినాడు. అప్పుడు వాళ్ళు అంటున్నారు, అదే ఆయన మాట్లాడుతున్నాడు, మన హృదయం మండుచుండలేదా అని. 33వ వచనం గమనించండి, ఆయన మాట్లాడుచుండగా మనం మండుచుండలేదా అని ఒకరితో ఒకరు చెప్పుకునేది. అన్న, ఈ రోజుల్లో కావాల్సింది మంట. మంట అంటే శక్తి. ఈరోజు సంఘాల్లో అందరు చల్లగా ఉంటారు, ఏమీ వేడి లేదు. వేడి కావాలంటే శక్తి కావాలా, అంటే వాక్యంలో శక్తి బాగుండాలా. వీళ్ళు మంట గుర్తించలే. ఆయన దేవుని ఆయన మాట్లాడుచుండగా మనలో మండుచుండలేదా అని అన్నారు. ఆయన గమనించండి, 33వ వచనంలో ఆ గడియలోనే, అంటే మీరు గమనించండి, ఆ దినమంది అనే మాట 13వ వచనంలో ఉంది. 33వ వచనంలో ఆ గడియ అంటే అదే రోజు. ఆ గడియలోనే వారు లేచి యెరూషలేముకు తిరిగి వెళ్ళగా అక్కడ పోయి 11 మంది శిష్యులు కనపడి, ఆ ప్రభు నిజముగా 34వ వచనం చూడండి, ప్రభు నిజముగా లేచి సీమోను కనబడినని చెప్పుకుంటుంది. వారు అది విని త్రోవలో జరిగిన సంగతులను ఆయన రొట్టె పిలిచడం వలన తమకు ఎలాగ తెలియజెప్పినో అది తెలియజేసిరి. అంటే చూడండి, అదే రోజు ఆ 30వ వచనం చూడండి, వారు ఇలాగూ మాట్లాడుచుండగా ఆయన వారి మధ్యను నిలిచి అనే మాట గమనిస్తాం. అంటే వారి మధ్య నుంచి అకస్మాత్తుగా వెళ్ళిపోయినాడు ఆయన. అప్పుడే వాళ్ళు అనుకోవాలి, అదే ఈయన మానవాతీతుడు అని అనుకోవాల్సిందే. ఇప్పుడు కూడా ఏంది, వారు మధ్యను ఎట్లా వచ్చినాడు, తలుపు కొట్టి మమ్మల్ని దాటుకుంటే అట్లా రాలే ఆయన, అకస్మాత్తుగా మధ్యలో వచ్చేసినాడు. ప్రియమైన వాళ్ళలో మీరు గుర్తించండి, యేసుప్రభు సమాధిలో నుంచి ఆయన ఆ రాయిగుండ రాలే. ఒకవేళ రాయి అట్లనే ఉంది, రాయిగుండ బయటకు వచ్చినాడు అనుకో, ఏమవుతుంది? మనం నమ్మం, అదే సమాధి ముందు రాయి అట్లనే ఉంది, ఎట్లా వచ్చినాడు అంటారు. ఆయన ఏదైనా చేయగలడు, రాయి ఉంటే రాయి ఏ ప్రాబ్లం. ఇప్పుడు తలుపు వేసి ఉంది, ఆయన వచ్చేసినాడు, తలుపు వేసి ఉండనే ఆయన మధ్య నుంచి వెళ్ళిపోయినాడు, ఇప్పుడు అట్లే వచ్చినాడు అన్న. దేవుడు మనం నమ్మడానికి అవకాశం కలిగినలా అన్ని నిరూపణ ఆయన ఇస్తున్నాడు. తెరువబడిన సమాధి, దొర్లించబడిన రాయి. అయితే ఈ కేసులో చూడండి, ఆయన మధ్యన నిలువబడి అంటేనే వాళ్ళకి ఆశ్చర్యమైంది. అరే అప్పుడేమంటారు, వారు దిగులు పడి భయాక్రాంతులై భూతము తమకు కనబడనని తలంచిరి. అన్న, భూతం అంటే ఏంటో తెలుసా? భూతం అంటే ఏమంటారన్న? భూతం మా భాషలో దయ్యం అంటారు. ఎవరిని దయ్యం అంటున్నారు వీళ్ళు? యేసుప్రభుని దయ్యం అంటున్నారు. అన్న, ఇంతకు మించిన అపచారం జరుగుతుందా? దేవుణ్ణి పట్టుకుని దయ్యం అంటే భూతం అని తలంచిరనంట. కొంతమంది భూతాలను పట్టుకొని దేవుడు అని అంటారు కొంతమంది. అయితే మన వీళ్ళు విశ్వాసులు ఏం చేస్తున్నారు? దేవుణ్ణి పట్టుకొని భూతమని తలంచిరి అని. అప్పుడు ఆయన, మీరెందుకు కలవరపడుచున్నారు? మీ హృదయంలో సందేహం ఎందుకు పుట్టనేలా? నేనే ఆయన అనుటకు నా చేతులను నా పాదులను నన్ను పట్టి చూడండి అని అన్నీ చూపించినప్పుడు ఆయన ఏమన్నారు, ఆయన తన చేతులను తన పాదములను చూపాను. అయితే వారు సంతోషం చేత ఇంకనూ నమ్మక ఆశ్చర్యపడుచుండగా అనే మాట ఉందండి. అన్న, చాలాసార్లు కూడికెళ్ళిపోయినప్పుడు వాక్యం విని మంచి వాక్యం అని సంతోషం. సంతోషం కాదు, గాడ్ ఈజ్ నాట్ ఇంట్రెస్టెడ్ ఇన్ యువర్ హ్యాపీనెస్, హీఈ్ ఇంట్రెస్టెడ్ యువర్ ఫెయిత్ ఇన్ హిమ్. అటుడా రాయబడింది, ఇంకను నమ్మక ఆశ్చర్యపడుతుండగా ఆయనకు మొదటి నుంచి చెప్తూనే ఉన్నాడు, ఆయన ఇక్కడ లేడు, లేచి ఉన్నాడని 5వ వచనంలోనే ఉంది. తర్వాత ఇక్కడ ఈ దాకా వచ్చినారు, నమ్మలేదు, ఇంకను నమ్మక ఆశ్చర్యపడుతుండగా. అప్పుడు దేవుడు యేసుప్రభు ఏమడిగినాడు, మీ యుద్ధ ఏమైనా ఆహారం కలదా అని వారిని అడిగాను. ఆహారం కలదా అని ఎందుకు అడిగినాడన్న? మీరు గమనించండి, లూకా సువార్త 9వ అధ్యాయంలో యాయూరు కుమార్తెను యేసుప్రభు లేపుతాడు, చనిపోయిన ఆ పాపను లేపిన తర్వాత తల్లిదండ్రులకు చెప్తాడు,
మీరు ఆ పాపకు భోజనం పెట్టండి అని. భోజనం ఎందుకు పెట్టమని చెప్పినాడు అన్న? భోజనం ఎందుకు పెట్టమని చెప్పినంటే, లేచిన వ్యక్తి భూతము లేదా దయ్యం అయితే భోజనం చేయలేడు. దయ్యం తినదు, తినజాలదు. తెలియక మనం ఏదో పెడతాం కానీ దయ్యం తినదు. అయితే భూతం అయితే తినదు. అందుకనే యేసుప్రభు వాళ్ళకు నిరూపణ కావాలని ఏమన్నాడు, మీ దగ్గర ఏమన్నా ఆహారం ఉందా అని అంటే, వాళ్ళు ఏం చేశాడు అన్న, చేప ముక్క, వారు కాల్చిన చేప ముక్క ఆయనకిచ్చిరి. ఆయన దానిని తీసుకొని, 42వ వచనంలో ఉండేది, ఆయన దానిని తీసుకొని వారి ఎదుట భుజించను. అన్న ఎంత మంచి దేవుడు అన్న. ఆయన మన నమ్మిక కోసం ఆయన ఆహారం తిన్నాడు. దీని ఏమంటారంటే సీ ఫుడ్ అని. అటు చేప ముక్క అంటే ఇది సీ ఫుడ్. సీ ఫుడ్ అంటే ఏం తెలుసా, మామూలు కొంతమంది ఏమంటారంటే కనపడిందల్లా తినడమే. మేము మామూలుగా నేను ఇంట్లో తింటా ఉండే, మళ్ళీ అన్నం తిన్న తర్వాత ఫ్రిడ్జ్ తీస్తా ఏమన్నా తినడానికి ఏమన్నా. సీ ఫుడ్ అంటే కనపడిన ఫుడ్ అయితే తినడం సీ ఫుడ్. కానీ యేసుప్రభువులా కాదు, ఆయన తినడం కూడా ఎవరి కోసం తిన్నాడు, శిష్యులకు విశ్వాసం కలిగించాలని. భూతమైతే ముక్క ఆ చేప ముక్క తినలేదు, ఆయన సజీవుడు, ఆయన రక్త మాంసలు మాంసములు ఎముకలు ఉన్నాయని అక్కడ రాయబడింది. కనుక ఆయన తీసుకొని పూజించినాడు. తర్వాత 44వ వచనంలో మనం గమనించినట్లయితే వారిని సిద్ధపరుస్తున్నాడు. వారి మనసును 46వ వచనంలో వారి మనసును తెరచి అని 48వ వచనంలో ముఖ్యమైన మాట ఉంది, ఈ సంగతులకు మీరే సాక్షులు అన్న. ఇట్లా అనుమానించే వ్యక్తులే శిష్యులనే యేసుప్రభు ఎంత ఎస్టీమ్ మాట, ఎంత గొప్ప మాట వెళ్తూ చెప్తున్నాడు, మీ సంగతులకు మీరే సాక్షులు అని చెప్తున్నాడు. కనుక శిష్యులు మొదటి నుంచి మనం 1వ వచనం నుంచి చూసుకుంటూ వచ్చినాము, వారి అపనమ్మకి ఎలా కొనసాగుతూ వచ్చిందో. చివరికి ఆయన వారి హృదయాలు తెరిచినప్పుడు వారు ఆయన నమ్మగలిగినారు. 50వ వచనంలో ఆయన బేతనీ వారు తీసుకొని పోయి చేతులు ఎత్తి వారిని ఆశీర్వదించను. వారిని ఆశీర్వదిస్తుండగా ఆయన పరలోకం నుండి, వారిలో నుండి ప్రత్యేకించబడి పరలోకంలోకి ఆరోహణ. కనుక మొదటి ఆదివారం జరిగిన సంగతి ఇది. మిత్రులారా, మనము ఆయన మాటలు లేఖనాలు ఉన్నవి ఉన్నట్లు మనం నమ్మాల. నమ్మక అనే మాట మనం చాలాసార్లు, వారి మాటలు వెర్రి మాటలు కనపడినాయి, విస్మయం పొందినారు, ఆశ్చర్యపడినారు, ఇన్ని ఉన్నాయి. అంటే దీని అందరూ దాని కారణము లేఖనాలు వారు నమ్మడం లేదు. కనుక మిత్రులారా, ప్రేమైన విశ్వాసులారా, దేవుని వాక్యంను మనము నమ్మాల. నమ్మి అలాగూ మనము ఆయన కొరకు సాక్షులుగా ఉండి మనం ముందుకు సాగిపోతాం కాక. ఈ పునరుత్థాన దినంలో మొదటి ఆదివారం జరిగిన సంఘటన మనము 50 చెప్పాను కదా, వాళ్ళు తిరిగి వెళ్ళి సుగంధ ద్రవ్యములను పరిమళ తైలములను సిద్ధపరచుకొని అనే మాట అంటే ఏంది, ఆరాధనకి వాళ్ళు ఫ్రైడే నైటే సిద్ధపడినారని చాలామంది అపోహపడతారు. ఆరాధన కాదు, సుగంధ ద్రవ్యం ఎక్కడెక్కడ వాడినారో అది డెడ్ బాడీస్కే వాడినారు, సజీవులకు కాదు, డెడ్ బాడీస్కి. అంటే యేసుప్రభు తిరిగి లేస్తాడని నమ్మనేలే. అంటే వాళ్ళ ఉద్దేశం ఏంది, ఆ సుగంధ ద్రవ్యం ఎందుకు తీసుకొచ్చినారు, యేసుప్రభు శరీరానికి అప్లై చేస్తామని. అంటే యేసుప్రభు శరీరం ఆయన కనబడలేదు, ఆయన లేచినాడు, లేచి వెళ్ళిపోయాడు. అంటే యేసుప్రభు ఒకవేళ మీరు గమనించండి, ఇక్కడెక్కడ యేసుప్రభు వారితో కనపడలేదు, ఆ సమాధిలో కనపడలేదు. ఒకవేళ సమాధిలో యేసుప్రభు సజీవుడికి కనపడినాడు అనుకోండి, వాళ్ళు అరే ప్రభు మీకోసం సుగంధ ద్రవ్యం తెచ్చినామంటే ఆయన ఎంత ఫీల్ అయ్యాడన్న. సుగంధ ద్రవ్యం ఎవరికి, డెడ్ బాడీకి. అంటే నేను నేసాన్ని నమ్మలేదని ఆయన ఎంత ఫీల్ అయ్యాడు. ఒకసారి నాకు 96లో ఒక పెద్ద యాక్సిడెంట్ అయింది. యాక్సిడెంట్ అయిన తర్వాత ఆయా పత్రికలు, క్రైస్తవ పత్రికలో ప్రచురించినారు, స్టాప్ రేస్ జయప్రకాష్కి కాలు విరిగింది, మీరు ప్రార్థన చేయండి అని. ఆ సందర్భంగా నన్ను చూడడానికి వచ్చిన వాళ్ళు నేను అప్పటికీ కోలుకున్నాను, తిరిగి నీట్గా ఇన్స్టార్ట్ చేసుకొని బయట బయలుదేరుతుంటే ఒక బ్రదర్ వచ్చినాడు. వచ్చి చూసి, జయప్రకాష్ నీ గురించి మేము కాలు ఇరిగిందని మేము విన్నామే, బాగుండే నువ్వు అంటే నేను ఎంత ఫీల్ అయినా తెలుసు, బాగుండే అదో నిరుత్సాహపరిచిన. ఇది అట్లే ఉంది యేసుప్రభు. ఇప్పుడు ఏదైనా ఒక వ్యక్తి హాస్పిటల్లో రోగగ్రస్తుడుగా ఉండంటే ఆయన దగ్గర పోయి అన్న భయపడద్దు నీకు కాఫీని తీసుకొచ్చినామంటే ఆయన ఎట్లా ఫీల్ అవుతాడని. అది ఎట్లనే ఉంది, సుగంధ ద్రవ్యం తెచ్చినామంటే డెడ్ బాడీకి పోయడానికి తెచ్చినాం. అంటే వాళ్ళు నమ్మనే లేదు. అంటే యేసుప్రభుతో 3.5 సంవత్సరాలు ఉండినారు, ఆయన మాటలు వింటూ ఉండినారు, అయినా కూడా వాళ్ళు నమ్మకం రాల.
కనుక విశ్వాసులుగా మనము ఆయన నమ్మాలి. ఆయన వాక్య లేఖనాలు ఎట్లా రాసిందో అట్లనే నమ్మితే మనకు దీవెన అన్న. మనం గమనిస్తాం 44వ వచనం నుంచి ఆయన మోషే ధర్మశాస్త్రంలోను ప్రవక్తల గ్రంథంలోను కీర్తనలోను నన్ను గురించి రాయబడిన సంగతులను నెరవేరవలనే నేను మీతో ఉండినప్పుడు మీతో చెప్పిన మాటలు నెరవేరవని వారితో చెప్పాను. అప్పుడు వారు లేఖనములు గ్రహించినట్లుగా ఆయన వారి మనసును తెరచి అన్న. ప్రభువు మన మనసు తెరిచినట్లయితే అన్నీ మనం అర్థం చేసుకోవాలి. వాక్య లేఖనాలు చదివి ధ్యానించి విశ్వసించి మనం ముందుకు సాగిపోదాం గాక. దేవుడు దీవించుగాక. మిత్రులారా, ఈ సందేశం మీకు అర్థమైందని ఆశపడుతున్నాము. ఈ కార్యక్రమం మేము పూనుకున్న కార్యక్రమం అనేక మంది జీవితాల్లో వెలుగు నింపాలని మేము కంకణం కట్టుకొని పూనుకున్నాము. ప్రభు వైపు చూస్తూ ముందుకు సాగిపోతున్నాము. ఒక కుటుంబానికి ఒక సోలార్ ల్యాంప్ ఇవ్వాలంటే అది ఒక 2000 రూపాయలు ఖరీదవుతుంది. జమ్మాకి ఇచ్చినాము. అట్లా కాకుండా ఒక కొన్ని చర్చిలు కూడా లైటింగ్ మొత్తం హాల్ అంతా లైట్ చేసినవి కూడా ఉన్నాయి. ఇంకా అలాగే అనేక మంది చీకట్లో ఇంకా వేచి ఉన్నారు. సో ఈ సేవలో మీరు పాలు పొందాలనుకుంటే మీ కానుకలు విరాళాలు ఈ కింద చెప్పబడిన అకౌంట్కి మీరు పంపించవచ్చు. అలాగనే మీరు కూడా అనేక మంది జీవితాల్లో వెలుగు నింపిన వారుగా ఉంటారు. దానికంటే ముఖ్యంగా పాపపు అంధకారం నుంచి అనేక మందిని మరి నిజమైన క్రీస్తు వెలుగులోకి నిజమైన దేవుని వెలుగులోకి వారిని తీసుకురాగలరు. కనుక ఈ కార్యక్రమం మీరు చూసినందుకు వందనాలు. మళ్ళా వచ్చేవారం ఇదే కార్యక్రమం ఈ సమయానికి మీరు గమనించండి. మా వెబ్సైట్ గమనించండి, www.sonnetlumiere.in మా వెబ్సైట్ చూడండి. ఈ సేవలో పాలిభాగస్తులు కావాలని మేము కోరుతున్నాము. దేవుడు మిమ్మల్ని దీవించుగాక.